ทอดผ้าป่า เชิญมาที่วัดพานอ้น ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ วันนี้เวลานี้ ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีลบุญตาน คุณป้อคุณแม่ผู้ประสิทธิ์ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ปู่ป้าน้าอา คุณตาคุณยาย ป้ออุ๊ยแม่อุ๊ย ป้อหนาน ป้อน้อย ข้าราชก๋านบ้านเมือง ครูบาอาจ๋ารย์ ทหารตำรวจ ป้อก๊าพาณิชย์ เกษตรกรรมตังหลาย ตลอดเถิงคนทำงานรับจ้าง ขอสิ่งศักดิ์สิทธิ์ได้มาปกปักฮักษากู้คน หื้อมีความสุขก๋ายสุขใจ๋ สุขก๋ายนั้นหื้อปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา ซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้ บังเกิดมีกับท่านสาธุชนคนดีผู้รับฟังรายก๋านทุกท่าน และพร้อมกั๋นนี้ ขอเจิญจวนต้านตังหลาย ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ก๋านขับรถขับรา หื้อได้อุ่นอกอุ่นใจ๋ พนมมือเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาละเน่อ ป้อออกแม่ออก ปี้น้องวงศาคณาญาติ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เข้าหูฟังแล้วจื้นใจ๋ม่วนใจ๋ เพราะว่าบ้านเมืองยังร่มเย็นเป๋นสุขอยู่ เมื่อเจ๊าวันนี้จะได้นำเอากำโบราณ กำบ่าเก่ามาเสนอ หื้อต้านผู้ฟังตังหลายได้ฮับทราบ เปิ้นว่าไว้ว่า ใค่หื้อเปิ้นต๋าย ตั๋วต๋าย ใค่หื้อเปิ้นฉิบหาย ตั๋วฉิบหาย กำนี้ เปิ้นแป๋งมาเปื้อหื้อคนเฮานั้นมีเจตนาดีต่อคนทุกคน จะไปกึ๊ดค่ำขาราวีกั๋น จะไปกึ๊ดเผาผลาญ เอาตั๋วดีคนเดียว หื้อคนอื่นได้ล่มจ๋ม มันอยู่จะบ่ม่วน มีเหตุมีก๋ารณ์ มีโพยมีภัย ตั๋วเกยทำหื้อเปิ้นก่อน แล้วเวลาตั๋วมีเรื่องมีราวก็ไปนาบโต้ษเปิ้น อันเนี้ยเป๋นคนตี้ขวางบ้านขวางเมือง ทำความเดือดร้อนหื้อคนอื่น ตั๋วเองสร้างความลำบากหื้อแก่ประเทศชาติบ้านเมือง เพราะว่ามีฮอยอันใดอันนึ่ง เปิ้นทำหื้อตั๋วพ่อง ก็ไปโวยวาย ตั๋วจะเดือดร้อนบ่ฮู้ เพราะบ่ได้ฟังกำตี้ว่า ใค่หื้อเปิ้นต๋ายตั๋วต๋าย ใค่หื้อเปิ้นฉิบหายตั๋วฉิบหาย ตุ๊ลุงมีนิทานประกอบเรื่องนี้ ปี้น้องตังหลายบางคนก็ได้ฟังละ บางคนก็บ่ได้ฟังกำเตื้อ อู้ซ้ำเก่าซ้ำใหม่คงจะบ่เป๋นหยัง เปื้อหื้อเป๋นคติเตื๋อนใจ๋ หื้อชุมชนเฮาเข้มแข็ง เฮาอยู่อย่างเข้มแข็งเจ้นป้อเจ้นแม่เฮา แป๋งหอยอเฮือนก็จ้วยกั๋น หื้อศาลาขึ้นขันตั้งเหีย หมู่นั้นก็จ้วยกั๋น แป๋งตูบแป๋งปางหื้อกั๋นอยู่ก็จ้วยกั๋น ตูบยางห้างเฮือนก็จ้วยกั๋น ต๋ายเป๋นเหม็นเน่าก็จ้วยกั๋น เจ็บเป๋นเย็นอุ่นก็ไปเยี่ยมไปใจ๋กั๋น จะบวชจะเป๊กก็จ้วยกั๋น กิ๋นสลากฮากไม้ก็จ้วยกั๋น ชุมชนเจ้นป้อเจ้นแม่เฮาเปิ้นเข้มแข็ง เพราะเปิ้นถือสุภาษิตกำบ่าเก่าบ่าแก่ ใผคนใดบ่ฮู้ เล่ามาว่า มีวัดวัดนึ่งในสมัยโบราณ มีตุ๊เจ้าพระเณรหลาย เพราะตุ๊เจ้าอาวาสเปิ้นใจ๋ดีใจ๋บาน เอื้อเฟื้อเผื่อแผ่ บ่หันแก่ตั๋ว บ่หันแก่ได้ บ่สะสมทรัพย์สมบัติหยังไว้ เลยมีคนไปอยู่ ลุกขวงลุกไก๋ไปอยู่ก็มี แล้วก็วัดนั้นมีแม่ชี คนเฮาว่าเยียะผ้าขาว อยู่ตวยหลายคน แล้วใก้ๆ วัดนั้นมีเศรษฐีคนนึ่งเป๋นคนรวย แล้วมีลูกหลายคนอี้เต๊อะ แต่มีลูกป้อจายคนนึ่ง เป๋นคนบ่ใค่เอาถ่านเต้าใด ไปส่งไปเฮียนตี้ไหนก็บ่ใค่เอาถ่าน เลยเอาไปบวชกับตุ๊เจ้าวัดใก้ๆ บ้านน่ะ บวชเป๋นสามเณร แล้วเศรษฐีคนนี้มีอคติอยู่อย่างนึ่ง ถ้าไปส่งเข้าวัดกา ก็ไปส่งหื้อลูกตั๋วเก่า คนอื่นนี่บ่สนใจ๋ ตุ๊เจ้าพระนายบ่สนใจ๋ สนใจ๋กับลูกตั๋วเก่า แล้วมีอคติต่อแม่ชี คือแม่ผ้าขาว หันแม่ชีไปบิณฑบาตยังตุ๊เจ้า จังเปิ้น บ่ชอบเปิ้น ยังบ่ปอด่าบริภาษต่างๆ ว่า เสี้ยงกำกึ๊ดไปแอบแฝงอยู่กับวัดกับวาหมู่เนี้ย บริภาษต่างๆ คนนั้นเป๋นไปอย่างอั้น คือมองในแง่ฮ้าย มีอคติต่อแม่ชี แม่ผ้าขาว แม่ชีไปบิณฑบาตมันก็บ่ใจ๋ใส่ อยู่มาวันนึ่ง มันจะแกล้งแม่ชี ขี้คร้านหันกุมข้าวมาก่ายสองหน้า ห่อนึ่ง แล้วเอายาพิษเข้าใส่ พอแม่ชีมาบิณฑบาตก่ายหน้าบ้านมัน มันก็เอาห่อนึ่งตี้ใส่ยาพิษใส่บาตรหื้อแม่ชี แม่ชีก่ายหน้าบ้าน แม่ชีมานี่ก่อน แม่ชีก็เหลียวผ่อ หันเศรษฐีเอาข้าวมาใส่บาตร เอาอาหารมาใส่บาตร แม่ชีเป๋นผู้บำเพ็งธรรม ยึดในธรรม เปิ้นบ่ใจ้ใจ๋ลวนเลเต้าใด ก็สังเกตว่ากู้เตื้อก็บ่หันใส่บาตรสักเตื้อ วันนี้มาใส่บาตร ก็เลยจุกเอาข้าวเอาอาหารใส่บาตร แล้วปั๋นปอนว่า เออ ใค่หื้อเปิ้นต๋ายตั๋วต๋ายเน่อ ใค่หื้อเปิ้นฉิบหายตั๋วฉิบหายเน่อ อายุ วัณโณ สุขัง พลัง แล้วก็ไป ใส่บาตรเสร็จสรรพแล้วก็แม่ชีก็ปิ๊กมาวัด จะกิ๋นข้าวมาเจ๊า เตผ่อห่อนึ่งตี้เศรษฐีเอาใส่บาตร เป๋นห่อนึ่งไก่ มีตับมีไตอยู่ในหั้นหมด หอมคึหอมคื่น ก่ำลังอุ่นๆ เอ๊ะ แม่ชีก็ใค่ทำบุญ ถ้าเฮากิ๋นจาตินี้มันก็หมดไปเหียจาตินี้ เป๋นมูลเป๋นขี้ไปเหีย เอาไว้กิ๋นจาติหน้าดีกว่าฮะ ทำบุญต่อ ก็เอาไปถวายเจ้าอาวาส เจ้าอาวาสเปิ้นก็ว่า เออ โยม อาตมาฉันแล้วเมื่อเจ๊า อิ่มละ แล้วก็เอาละไว้หั้นเต๊อะ ตุ๊เจ้าเปิ้นก็ประกาศได้ เอา พระเณรองค์ใดเมื่อเจ๊านี้ถ้าบ่ได้กิ๋นข้าวเตื้อก็มานี่ก่อนเน่อ ปรากฏว่าลูกเศรษฐีคนนั้น มันเป๋นเณรน่ะ มันลุกขวายละเปิ้น มันไปบิณฑบาต เจ้าอาวาสฮ้องก็เลยเอาห่อนึ่งเอาข้าวหื้อกิ๋น กิ๋นเนี่ยบ่ตันอิ่มสักกำ น้ำลายย้อยออกปากเต๊ยเต๊ย ก้นตากหงายลงต้ม เขาก็เดือด โอ้ เณรเป๋นหยังฮู้ เณรเป๋นหยังฮู้ ตุ๊เจ้าก็มาผ่อ ตุ๊หลวงก็มาผ่อ เลยไปบอกหื้อเศรษฐี ป้อของเณร เศรษฐีมาหันก็สอบสวนกั๋นใหญ่ มันเยียะหยัง มันกิ๋นหยัง ก็เลยได้ใจ๋ความว่ากิ๋นห่อนึ่งตี้เอาใส่บาตรหื้อแม่ชี แม่ผ้าขาว อันนี้เป๋นนิทานเปิ้นเล่ากั๋นมา ตุ๊ลุงก็เล่าสืบต่อ เพราะฉะนั้นเฮาบ่มีหยังกับใผดีกว่า บ่ใค่หื้อใผต๋าย บ่ใค่หื้อใผฉิบหายดีกว่า อยู่ปอเฮาจะไปกุเรื่องขึ้น จะไปสร้างเรื่องขึ้น นี่นำมาเสนอนะ หื้อต้านตังหลายได้ฟัง เปื้อหื้อชุมชนเฮาเข้มแข็ง หื้อมันดีขึ้น หื้อฮักกั๋นแปงกั๋นจ้วยเหลือกั๋น ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว ตุ๊เจ้าฮู้ก็ตุ๊เจ้าก็กล่าวประกาศหื้อปี้น้องตังหลายได้ฮับทราบ เยียะนาฮิมกั๋น แกล้งกั๋น ก๊าขายฮิมกั๋น แกล้งกั๋น กั๋วเปิ้นเหลือ หมู่เนี้ยมันจะมาเถิงตั๋วสักวันใดวันนึ่ง อย่าไปเยียะอย่างอั้น นาใผนามัน ก๊าขายก๊าขายของใผของมัน ใผจะปลูกอ้อยปลูกกล้วยปลูกอะหยังก็ปลูกของใผของมัน โลกนี้บ่ใจ้ของใผสักคน จะไปดีตั๋วเก่าล้ำไป มันจั้งมาเถิงตั๋ว มีพุทธภาษิตรับรองว่า ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่าน ทุกข์นั้นเถิงตั๋ว อันนี้ฝากฝังปี้น้องตังหลายไว้ แล้วต่อไปจะได้นำธรรมะตี้ตุ๊ลุงเกยเล่าหื้อปี้น้องตังหลายได้ฟังตึงวัน ตึงวัน ตึงวัน ได้นำไปพินิจพิจารณา นำไปปฏิบัติ เพื่อจะได้เป๋นคติเตือนอกเตือนใจ๋หมู่เฮาตังหลาย เมื่อตะวานี้นำเอากำว่า กำของอนาลชน อนาลยชนนั้น ถ้อยกำจะเป๋นอย่างอี้ นึ่ง พูดถึงสิ่งที่ไม่ได้เห็นว่าเห็น พูดถึงสิ่งไม่ได้ยินว่าได้ยิน พูดถึงสิ่งที่ไม่ได้ทราบว่าทราบ พูดถึงสิ่งที่ไม่รู้ว่าได้รู้ อันนี้เป๋นของอนาลชน คือคนบ่ดี พูดถึงสิ่งได้เห็นว่าบ่ได้เห็น พูดถึงสิ่งที่ได้ยินว่าบ่ได้ยิน พูดถึงสิ่งที่ได้ทราบว่าบ่ได้ทราบ พูดถึงสิ่งที่ได้รู้ว่าไม่ได้รู้ อนารชนจะเป๋นคนจาอี้ ควรกราบควรไหว้ก่อ ควรเคารพนับถือสักการะปูจาก่อ ถ้าได้ยินแบบนี้แล้วก็ควรหลีกเลี่ยง แล้วถ้อยกำแบบอารยชน คือคนดี คนเจื้อถือได้ นึ่ง สิ่งใดบ่ได้หัน ก็ว่าบ่ได้หัน เอากำเมืองเนี่ย หันนี่ก็คือเห็นน่ะ สิ่งใดได้ยิน ก็ว่าบ่ได้ยิน ก็ว่าบ่ได้ยิน สิ่งใดตี้บ่ได้ทราบ ก็ว่าบ่ได้ทราบ สิ่งใดตี้บ่ฮู้ ก็ว่าบ่ได้ฮู้ ก็ว่าบ่ได้ฮู้ สิ่งใดได้เห็นว่าได้เห็น สิ่งใดได้ยินว่าได้ยิน สิ่งใดได้ทราบก็ว่าได้ทราบ สิ่งใดที่ได้รู้ก็ว่าได้รู้ อันนี้เป๋นกำของอารยชน คือคนดี บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม เป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นเต้า เป๋นหัวหน้า เป๋นลูกน้อง เป๋นหมอ เป๋นแพทย์ อันใดฮู้ก็ว่าฮู้ อันใดบ่ฮู้ก็ว่าบ่ฮู้ เพราะว่ามันเป๋นตี้อุ่นใจ๋ เป๋นกำตี้เจื้อถือได้ กำตี้ว่าบ่ได้หันก็ว่าบ่ได้หันเนี่ย มันเป๋นตี้เจื้อถือได้ เฮาจะไปเค้นเอาความจริงจาใดก็บ่ได้ เพราะมีคนอย่างอี้นักล้ำไปตึงวันตึงวันนี้ แม้แต่พระสงฆ์พระเจ้า ป้อออกแม่ออกก็บ่ไว้ใจ๋ หันก็เมื่อบ่ได้หันก็ว่าบ่ได้หัน เอ๊ะ กึ๊ดดีๆ ก้า หันก้า ไปเค้นเอา ตุ๊ลุงบางเตื้อก็รำคาญเหมือนกั๋นน่ะ เขาว่ามันมานี่นะ ก็เขาว่าเฮาบ่ได้หัน เฮาก็ว่าบ่ได้หัน จะเค้นเอาจ๋นได้จ๋นเป๋น เนี่ย มันว่าอย่างหื้อมึกกูพ่อง บ่ได้ว่าหยังลอ โอ้ ว่าก้า ลองกึ๊ดใจ๋ดีๆ ก้า มันว่าหยัง เค้นเอาความจริง แม้แต่พระสงฆ์พระเจ้าก็บ่ไว้ใจ๋เต๊อะ เพราะมีคนอย่างอี้นัก ในธรรมนี่เปิ้นบอกว่าอยากจะหื้อคนเฮาเนี่ย มีจาใดว่าไปต๋ามอั้น บ่าม่วงต้นนี้มันส้มก็หื้อว่าส้ม ถ้ามันสุกแล้วมันหวานก็ว่า ถ้ามันสุกเมื่อใดหวานเมื่ออั้น ถ้ามันดิบอยู่ก็ส้ม มันมีหลายอย่างลูก มอกก่ำปอก็มี ส้มก็มี หวานตั้งแต่ดิบๆ ก็มี บอกหื้อเป๋นอย่างเป๋นอย่าง แม่ก๊านายขายต่างๆ ก็เหมือนกั๋น อันใดตี้มันใจ๋มันแข็งแรงก็บอกว่าเปิ้นแข็งแรง มันเป๋นตี้เจื้อถือได้ เสื้อยืดผืนเดียวใส่ได้ตึงคนผอมตึงคนตุ้ย อันเนี้ยมันเป๋นกำตี้มันเจื้อถือบ่ได้ คนตุ้ยไปซื้อ เอามาหื้อผ่อ โอ้ ผืนนี้มันน้อย มันนุ่งบ่ได้ ไม่เป๋นไร ผ้าแบบนี้มันลีๆ ใส่ไล้มันยืดออกไล้ลอ เนี่ย ใส่แล้วมันยืดออกไล้จักพอเลี้ย สำหรับลื้อว่าลดราคาให้ เนี่ย อันเนี้ยคือกำตี้มันเจื้อถือบ่ได้ ผ้าเบอร์เดียวกั๋น ก๋าเดียวกั๋น คนตุ้ยไปซื้อก็ว่ามันยืดออกไล้ นั่งไปนั่งไปมันก็ดีเอง เพราะวันพูกคนผอมไปซื้อ เอาไปเต๊ะ โอ้ บ่ได้ ผืนนี้มันใหญ่ ไม่เป๋นไร ผ้าอย่างนี้มันพิเศษ ซักแล้วมันหกเข้าไล้ อีกหน่อยก็ใช้ไล้ลีๆ สำหรับลื้อว่าลดราคาให้ เนี่ย เฮ้ ลองฟังลอ คนตุ้ยซื้อก็ว่ามันจะยืดออก คนผอมไปซื้อก็ว่ามันจะหด อันเนี้ยเป๋นตี้กำตี้เจื้อถือบ่ได้ สมมุตินะ สมมุติหื้อฟัง ได้หันก็ว่าได้หัน บ่หันก็ว่าบ่หัน เหีย อย่างตี้เปิ้นจะมาถามตุ๊ลุงอะ จุดธูปกี่ดอก อันใดตี้เฮาฮู้ก็ฮู้ ใส่จ้อหยังพ่อง ตี้เฮาบ่ฮู้เฮาก็บ่ฮู้ ไปถามคนอื่น เปิ้นก็บอกมา ก็เป๋นเจื้อถือได้ว่าอั้นเต๊อะ ใค่หื้อชมรมเฮา สมาคมเฮา หมู่เฮาเนี่ย ชุมชนเฮาเนี่ย เข้มแข็ง บ่จุบ่ล่ายกั๋น อันนี้เป๋นกำของอารยชน คนตี้เจื้อถือได้ สิ่งใดตี้บ่ได้ยินก็ว่าบ่ได้ยิน ได้ยินมาแล้วก็บอกหื้อเปิ้นเหียว่าได้ยิน สิ่งตี้บ่ทราบก็ว่าบ่ทราบ บ่ฮู้ บ่ฮู้ก็ว่าบ่ฮู้ สิ่งใดตี้ได้หันก็ว่าได้หันมาแล้ว เตื้อเขามาถามว่า ในฟาซีอะหยังตี้เป๋นอันสวนสัตว์แบบใหม่อะ ตุ๊ลุงไปหันละ เฮาก็บ่ไปหัน เฮาก็ว่าบ่หันนะ บางคนบ่หันก็โมเมเข้าไปใส่เลย ถามอะหยังมีพ่อง อึบอึอึมอือ อันเนี้ยมันจะเป๋นคนตี้เจื้อถือบ่ได้ ตี้นำมาเสนอนี้เปื้อหื้อคนเฮานั้นได้มีสัจจะ บ่มีสัจจะนี่ละอ่อนบ่นับถือ ฮัลโหล โอ้ ตุ๊ลุง อย่าเปิ้งกั๋วข้าวตอกเน่อ มันใหญ่อะ โละละละอะ เออ บ่ฮู้เน่อ อันบ่ใค่นี่นะ เออ อันบ่เหมือนตึงวัน อ๋อ วันนี้เสียงแจ๋วลูก เอาไว้หื้อคนอื่นฟัง ของตุ๊ลุงนี่ชัดเจนดี เพราะมีวิทยุแอมป์อยู่เนี่ย ถ้าจะเกี่ยวกับตังถ่ายทอดปู้น เปื้อหื้อชุมชนเฮา อันเนี้ยตี้ว่ามันชัด ก็ตุ๊ลุงก็ว่าชัดนะ ตี้นี่มันชัด ตี้ถ่ายทอดปู้นเปิ้นจะบ่ชัดกั๋นก้า กาว่าเป๋นแต่วิทยุเฮาก้า หมุนผ่อดีๆ เน่อ ตี้นี่ชัดเจนดีเน่อ เสียงตุ๊ลุงก็สดใสเลย บ่พร่าบ่แหบบ่แห้งหยังสักอย่าง กำเดียวจะถามเปิ้น หื้อ 6 โมงเกิ่งป๋ายปู้นก่อน อันนี้นำมาเสนอหื้อคนเฮาเต้าใดเป๋นเต้าอั้น แต่ถ้าใผจะถามตุ๊ลุงว่า สมมุติว่าเฮาซื้อของมาลอ ซื้อมา 10 บาท ขาย 10 บาท มันบ่ได้ก๋ำไรหยัง อันนั้นมันเป๋นเรื่องของก๊าของขายแถมอย่าง เปิ้นตึงแถมหื้อลูก เปิ้นตึงแถมหื้อนะ บ่ใจ้ว่าเอามา 10 เปิ้นตึงลดหื้อ ถ้าซื้อนักเอามาขาย เตื้อมหื้อสองอันกาสามอันกา ถ้าเฮาไปขายเต้าตื่นอย่างใดอย่างอั้น เฮามันบ่ใจ้นักปฏิบัติธรรม อันตี้ว่านี้บ่ใจ้เกี่ยวกับก๋านก๊าก๋านขาย เกี่ยวกับก๋านอยู่ฮ่วมกั๋น บ่ได้ก๋ำไรใจ๋ลาภอะหยังสักอย่าง อยู่ฮ่วมกั๋น ซื่อสัตย์ต่อกั๋น ตุ๊เจ้าอยู่วัด ศรัทธาอยู่บ้าน ซื่อสัตย์ต่อกั๋น ได้เต้าใดเป๋นเต้าอั้น เตื้อมาถามตุ๊ลุงว่าตุ๊ลุงหันก่อหมอนั้นหมอนั้น เฮาก็ว่าบ่หันเนี่ย เฮาบ่หันนะ ก็ว่าบ่หัน เอ๊ะ เขาว่ามันมาวัดนี่นา เอ๊ะ เขาว่าเนี่ย เฮาบุ่มอยู่ในห้อง เฮาไปหันจาใด เมื่อบ่ได้ฮับกำตอบตี้ถูกต้องก็โขดเกลียด ว่าตุ๊เจ้าบิดบังความจริงอะหยังหมู่นี้เป๋นต้น อันใดมีก็ว่ามี อันใดบ่มีก็ว่าบ่มี วันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ ยังมีของดีๆ อยู่จัดนักเน่อ ฟังไปเรื่อยๆ เต๊อะ แล้วจะได้ฮับกำฮู้กำลวกขึ้นนักแถมน้อย พยายามจดจ๋ำไว้ เป๋นครูบาอาจ๋ารย์ก็ต๋าม เป๋นหมอก็ต๋าม มันเอาก๋ำไรนักลำไปก็อย่างตี้เฮาว่า มันจะบ่ใค่มีใผเจื้อถือ ยิ่งเป๋นก๋ำนัน เป๋นผู้ใหญ่บ้าน เป๋น อบต. เป๋นนายก เป๋นประธานอะหยังต่างๆ ก็เช่นเดียวกั๋น ไปกิ๋นอันน้อยนี่น้อย มันเสีย ทำความดีมาจัดนักอะ ตั๋วเองก็เลยเสียไปใหญ่ บ่มีใผเคารพยำเกรง จะไปจุไปล่ายกั๋น โกหกพกลมกั๋น ใผใค่เป๋นอริยชน หื้อปฏิบัติต๋ามเนี้ย หันก็ว่าบ่หันก็ว่าบ่หัน บ่ได้ยินก็ว่าบ่ได้ยิน แล้วก็บ่ทราบก็ว่าบ่ทราบ บ่ฮู้ก็ว่าบ่ฮู้ แล้วก็ว่าถ้าหันก็ว่าได้หัน ได้ยินก็ว่าได้ยิน ทราบก็ว่าได้ทราบ ฮู้ก็ว่าได้ฮู้ อันนี้จะเป๋นอริยชน แล้วก็มีคนเคารพนับถือเจื้อถือ อยู่ตวยกั๋นได้มีความสุข มันแป๊ดกั๋นไปแป๊ดกั๋นมา มีลับลมคมในต่อกั๋นนี่บ่ม่วน เตื้อเฮาถามจะดี เปิ้นใค่ฮู้ เปิ้นเถิงถาม เฮาก็บอกหื้อเหีย เอี่ย ได้นักได้น้อยได้เต้าใดก็บอกเปิ้นเหีย ตุ๊ลุงเกยถามเหมือนกั๋นนะ ตอดกฐินได้เต้าใด โอ้ หายปอดีนะ เอี่ย เฮาตึงจ๋ำไว้จ๋ำง่าว เฮาบ่ถามเต๊าต๋าย มันกิ๋นข้าวละกา เฮาก็บ่ถาม มันเป๋นกำตอบตี้มันบ่ถูกต้อง กำถาม กำตอบตี้เฮาบ่ต้องก๋าน ถ้าบ่หายปอดีนี่ เฮาไปถามมันหยัง เออ ได้หมื่นป๋ายกา เหลือเต้าอั้นเต้าอั้นกา เสีย เฮาก็ปอใจ๋ละ เคารพนับถือกั๋นได้ต่อไป บ่หายปอดีเนี่ย อันเนี้ย ขอฝากขอฝังปี้น้องตังหลายเน่อ วันพูกจะได้นำมาเสนอทำไม ใค่หื้อเปิ้นต๋ายตั๋วต๋ายก็เสนอไปแล้ว ใค่เปิ้นฉิบหายก็ฉิบหายก็เสนอไปแล้ว ได้ฮับกำฮู้แถมจัดนัก บ่าเดี่ยวนี้ วันนี้เป๋นวันศีลเน่อ เดือน 7 ดับวันนี้ละ เดือน 8 จะออกวันพูกละ ถ้าเดือนใดเป๋นเดือนกี้ มันดับกู้ ถ้าเดือนกู้ มันดับกี้ เดือนเกี๋ยง เดือน 3 เดือน 5 เดือน 7 เดือน 9 เดือน 11 นี่มันจะดับ 14 ค่ำ เดือนใดถ้าเป๋นเดือนกู้ อย่างเดือน 2 เดือน 4 เดือน 6 เดือน 8 เดือน 10 เดือน 12 นี่มันจะดับ 15 ค่ำ โบราณเปิ้นว่าเดือนกี้ดับกู้ เดือนนี้เป๋นเดือนเจ็ด เป๋นเดือนกี้ ขี้ ขี้ บ่ใจ้กีก บางคนก็ว่าเดือนกีกดับกู้ บ่ใจ้กีก กี้ เดือนกี้ เดือนขี้ คอควายสระอีไม้เอก ดับกู้ ดับ 14 ค่ำ แล้วมันเมินเข้า เมินเข้า เดือนตังเมืองเฮานี้มันโวยล้ำไป 3 ปี๋ก็เก็บมาสะเปาะแหมเนาะ เดือน 10 สองเตื้อ เดือน 10 สองเตื้อ เตื้อนึ่ง อย่างเงี้ย เพราะว่ามันสั้นไป สั้นไป เดือนตางไทยนี่เปิ้นเต๋ม 31 วันก็พ่อง 30 พ่อง แล้วมันเต๋ม 365 วัน เดือนไทยเฮา เดือนเมืองเฮานี่มันบ่เต๋ม มันขาดไป มันมี 30 วันพ่อง 29 วันพ่อง หมู่เนี้ย ถ้า 3 ปี๋มันก็จะต้องเอาเป๋น 12 เตื้อ เตื้อนึ่ง หื้อเข้าใจ๋ไว้ต๋ามนี้ เปิ้นไปใส่บาตรญาติปกกั๋นเน่อ ไปทำบุญทำตานกั๋นเน่อ ใจ๋ใส่วัดใจ๋ใส่วา ประกาศหื้อปากั๋นไปใส่บาตรญาติปก บำรุงพระพุทธศาสนา เถิงแม้นบ่ใจ้ปี้ใจ้น้องเฮาก็บ่เป๋นหยัง ไปบำรุงพระพุทธศาสนา ไปใส่บาตรญาติปก เก๊าเต้าเฮือ ใบห่อเกือบ่ได้ ต้นอะหยังอ้อ ต้นเต้าเฮือ ใบห่อเกือก็บ่ใจ้หาได้ ต้นอะหยังอ้อ ใผฮู้ตอบมาเน่อ ต้นเต้าเฮือ ใบห่อเกือบ่ได้ ใผได้ตอบมาเน่อ 053-121-058 ฮัลโหล ไหว้สาเจ้า วันนี้ เอาแหมก่อนเปิ้นเนาะ ฮะ วันนี้เอาแหมก่อนเปิ้นกำเนาะ ป้อหนาน ป้อหนานน่ะ เจ้า ป้อหนานจู้แหละ เจ้า โอ้ เอาก่อนเปิ้นกา เออ เออ เขาเอามาตอบเตี้ย คือเขาตอบเนาะ เออ เออ เอาคนอื่นมาตอบเลยเนาะ เออ ป้อหนานไปก่าวัดพระสิงห์ ครับ วันนี้เดี๋ยวจะไปวัดสวนดอกแหมกำเจ้า เปิ้นมีหยัง วัดสวนดอกเปิ้นจะขอไปอันเจิญเตวดาเสี้ยวัดเปิ้น อ๋อ อั้นกา เออ ตัดต้นไม้ใหญ่ตี้หั้นในวัดจะแป๋งกุฏิ อ๋อ อั้นแหละ เออ แล้วก็จะไป เออ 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 เนาะ หาเสี้ยวัดหื้อเปิ้น แล้วก็จะได้ลวดไป เออ สุมาลาโต้ษเปิ้นเนี่ยเนาะ เจ้า เจ้า สมเด็จวัดปากน้ำมาเน่อวันนี้นะ อ๋อ เปิ้นหื้อไปต้อนรับสมเด็จตวย เปิ้นจะเตสน์ตวย เจ้า เออ เออ โอ้ วันนี้ ฮะ ว่าก็วันนี้ได้ของดีนักอะ แหละ เออ อันนั้นอะ เฮาไปซักไปถาม เฮาไปอะหยัง เปิ้นบ่ตอบบ่หยังนะ เออ มันตึงนักแก่เนาะ เออ เออ อันนั้นน่ะ เออ มันบ่ใจ้ได้ซื้อมาน่ะ กำตอบอะ โอ้ แม่นอะ บ่ได้ซื้อ โอ้ เปิ้นก็บอกว่า โอ้ เนี่ย กำตอบเดียวน่ะ เออ เออ อ๋อ เนี่ยถูกเน่อ ไปสุมาลาโต้ษเปิ้นเนาะ เจ้า เตวบุตรเตวดาฮักษาหั้น เจ้า ขอหื้อเปิ้นย้ายเหียกำเนาะ เจ้า เออ ไปตัด เออ เปิ้นจะแป๋งกุฏิแหละ เปิ้นจะแป๋งกุฏิ เออ มันอยู่ตางหลังอันกุฏิอะ เออ ไม้อะหยังอะ มันไม้ไฮอะ อ๋อ ไม้ไฮ ครับ เออ ไม้ไฮ แล้วก็มันออกจากต้นตาล อ๋อ ไปปะ เปิ้นปะอาศัยเปิ้น เออ เปิ้นปะอาศัย เออ มัน เขาก็ปล่อยละ มันใหญ่ละไป เออ มีฮาก มีไม้ มีหยัง ไม้ไฮนี่มันเป๋นหยัง อ้าว ถ้าไม้สะหลีมหาโพธิ์นี่ เออ บ่ค่อยได้เนาะ อันนี้บ่ค่อยได้ละ เออ เนี่ยนะ เออ บ่ค่อยได้ อันนี้ไม้ไฮ แต่ไม้สะหลีมหาโพธิ์ ไม้กกแก้วเจดีย์เนาะ เจ้า กระตำหื้อเลือดตี๋นพระเจ้าออก กระลำลายไก่พุทธคูนีนะกะ เออ เออ น้ำบ่อ เออ เออ ตึ๊ดตางมาเนี่ยนะ เออ ตึ๊ดกระแสแผ่ตอนร้อนพนมถมสมุทร ขุดธรณีคุยตุ๊เจ้าเนาะ เจ้า เออ อ๋อ เออ วันนี้นี่ได้ของดีนักเลย อ๋อ ถ้าเปิ้นเข้าใจ๋นะ ของดี เออ เปิ้นเข้าใจ๋ บอกไปหื้อเขานะ เออ เออ ของผมยังมีแถมน้อยอยู่เนาะ อ๋อ มีแถมอยู่ โอ้ ม่วนไปตึงวันอะ ครับ เออ โอ้ แต่คืนก็กับท่านด็อกเตอร์ อ๋อ อั้นกา น้องพิสมัยกับไอ้ เออ พรหางดง เออ สองคนนี่ เออ เขาก็อาจจะดี เป๋นอุบาสิกาเนาะ เออ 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 มีถือละ เออ เออ พิสมัยก็เป๋นละอ่อนอยู่เนาะ ละอ่อนดู เออ ลูกศิษย์ เออ น่ะ มันได้ดีแต๊ๆ นะ เออ ก็ เออ เป๋นญาติตางธรรม เป๋นญาติตางธรรมเนาะ ญาติตางธรรมนี่ตึงดีแต๊ โอ้ บ่าเดี่ยวนี้มันนักละ เออ บ่ต้องไปตกอกตกใจ๋อะตี้เปิ้นว่านั่นนะ เออ เออ โอ้ ปก ไหนใครได้ฟังนะ โอ้ โห อันนี้อะกะ นี่มันนัก เออ เอาใหม่ขยายไปติ๊กๆ อะ กล่าว แป้เมืองน่าน ลำปูน ลำปางมาละ เออ อ๋อ คนเปิ้นก็ถามมาตั้งบ่อย เออ โอ้ ดีละ เออ มาก้าวัดพระสิงห์เนี่ย ครับ มาก่ะ กำเดียวไปละ เจ้า เจ้า เปิ้นนัด 7 โมงเกิ่ง อ๋อ กำเดียวลวดละ ละ ครับ เนาะ ก็เนี่ย ก็อันบ่มีใผตอบก็ตอบเปิ้นอย่างเต้นเนาะ เออ ต้นมะขามเนี่ย เออ มะขาม เออ ใบมะขาม เออ เออ เดี๋ยวว่าห่อเกลือได้ ต้น เออ มะเขือ เออ ห่อเกลือบ่ได้ มะขาม เจ้า มะขาม ใบน้อยเนาะ เจ้า โอ้ ไหว้สา เออ บุญฮักษาเน่อ ป้อหนานเน่อ เจ้า ครับ หวัดดีครับ เออ ป้อหนานตอบไปเหียแล้ว ต้นเต้าเฮือก ใบห่อเกลือบ่ได้ ฮัลโหล ฮัลโหล สวัสดีครับ ตุ๊ลุง เออ ครับ เออ นมัสการนะครับ เออ จอมกิตินะครับ อ๋อ จอมกิติ ผู้หมวด ครับ ผู้หมวดเนาะ ครับ ผม เออ จะไปแล้วนะ ฮะ ไปใต้หำละ ไปใต้หำละ เออ บ่กั๋วละบ่าเดี่ยว บ่กั๋ว เออ ไปแหม 2 เดือนครับ เออ ไปแหม 2 เดือน ครับ เออ ไปเปื้อประเทศชาติเนาะ จะมาขอพรตุ๊ลุงนี่ เออ เออ ขอหื้อผู้หมวดไปด้วยความปลอดภัยเน่อ ปิ๊กมาด้วยความปลอดภัย ครับ มาอยู่กับ แล้วผม ฮัลโหล เออ ฮัลโหล เออ เออ ได้ยินแล้วเหรอ ได้ยินแล้ว ฮะ ได้ยิน ฮะ ได้ยินแล้วครับ อะหยังเจี๊ยบๆ นั่นน่ะ ไก่น้อยครับ เออ ขอหื้อผู้หมวดเดินทางด้วยความปลอดภัยเน่อ ครับ แล้วผมจะถามปัญหาฝากไว้กัน ว่ากาหยังเกาะต้นไม้แล้วบินบ่ได้อะครับ ฮะ กาหยังเกาะต้นไม้แล้วบินบ่ได้ครับ เออ จะถามปัญหานะครับ ฝากหื้อคนอื่นก็หื้อตุ๊ลุงตอบ นะ คนอื่นก็ได้ ตุ๊ลุงก็ได้ กาฝาก คนอื่นตอบ ฮะ คนอื่นตอบ เออ คนอื่นตอบเนาะ ครับ หื้อผู้หมวดไปด้วยความปลอดภัยเน่อ ครับ เออ เปื้อประเทศชาติบ้านเมือง ร้อยเอกแล้วครับ ขอเจริญวุฒิธรรมสี่ประก๋านเน่อ ครับ ร้อยเอกแล้วครับ เออ เคาะปี๋ เคาะเดือน เคาะวัน เคาะยาม ผู้กองเนาะ ครับ ร้อยเอก ผู้กอง หื้อเจริญรุ่งเรืองเน่อ ครับ เปื้อประเทศชาติบ้านเมือง อายุ วัณโณ สุขัง พลัง เน่อ ครับ เออ เออ กาอะหยังจับต้นไม้ กาฝาก ตอบไปเหียเลย ฮัลโหล ฮัลโหล เออ วันนี้อยู่ก่อ วันนี้ เอ่อ ถ้าจะอยู่ก็อยู่ต๋อนบ่าย อ๋อ ต๋อนเจ๊าบ่ได้อยู่อะ เออ ต๋อนเจ๊านี่บ่ได้อยู่ จะไปวัดพุ้นนะ นี่นะ เออ เออ ต๋อนขวายนั่นก็หา ต๋อนเจ๊านี่จะไปวัดพระสิงห์อะ อ๋อ เจ้า ขวายสักกี่โมง ก็พวกฉันเพลเหมือนกั๋นเนาะ อ๋อ ฉันเพลเหมือนกั๋น เออ ก็ว่าจะมากี่โมง ก็ว่าเมื่อก่อน 9 โมงนี่อะ 9 โมง เออ 9 โมง 10 โมงนี่เต๊อะเนาะ เจ้า เอาเลทหื้อฉันหน่อย เจ้า นมัสการเจ้า เออ เออ ฉันพูดเลย ครับ เออ เดี๋ยวก่อน เออ ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ ตี้ต๋ามปัญหาของเปิ้นถามมาตะกี้น่ะ เออ กาจับต้นไม้เจ้ากา กาอะหยัง บินบ่ได้อะ บิน กาจับต้นไม้อะ กาจับต้นไม้ เออ กาจับอะ เออ กาจับ กาจับเหรอ กาอะหยังจับต้นไม้ กาฝากอะ เออ นั่นเนาะ กาฝากนั่นน่ะ ถ้าอย่าถูกละ เปิ้นว่าอย่างนั้น กาฝากน่ะจ้ะ เออ บินบ่ได้อะ เออ ก๋านฮ้อง กาอะหยังจับต้นไม้บินบ่ได้เนาะ เจ้า กาฝากไม้เนาะ กาฝากไม้นะ เออ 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 ถูกต้องแล้วเนาะ เจ้า เออ ยินดีเน่อ เจ้า เออ ก๋านฮ้องเปิ้นผู้หมวด เปิ้นเป๋นร้อยเอกละ เป๋นผู้กองมาละ เออ เออ ขอโต้ษเนาะ เจ้า ยินดีเน่อ เจ้า ตี้ไหนหา เจริญพร โอ้ ตี้บนดอยเจ้า บ้านทานทองนั่นก่อเจ้า เออ ตี้เก่านั่นเนาะ เจ้า เออ ลืมไป มันหลายคน เจ้า บุญฮักษาเน่อ เจ้า เออ อายุ วัณโณ สุขัง พลัง อ้าว ยังมีเวลาแถมเน่อ ใผบ่ลุกลุกเหียเน่อ วันนี้วันศีลเน่อ เกียมข้าวไปใส่บาตรเนี่ยปกเน่อ ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ อัน วันนี้ยังบ่ได้ปัญหานัก ฮะ ยังบ่ได้ปัญหานักวันเนี้ย อ๋อ มันบ่ตันแล้วลูก บ่ตันแล้ว เออ ก่ำลังจะตายปัญหา เปิ้นโทรมาเหีย มีเวลา อันนี้ตี้วัดแห่งดงแม่แตงนี่เจ้า อ๋อ อันกะ เออ ตี้เก่าอันเนาะ น้องใหม่นั่นแหละ น้องใหม่นั่นเนาะ เออ เออ เจ้า น้องมาใหม่ โอ้ มันโทรมา ฟังสดใสดีก่อ เสียงชัดก่อ มันโล่ๆ แล้วแหละ เอ๊ะ จั่งใด คลื่นมันอย่างใดบ่ฮู้อะ อ๋อ เออ อยู่ตี้ 92 อะ ตุ๊ลุงบอก 96 แม่นก่อ เออ 96 นะ แต่มันอยู่ตี้ 92 เออ อาจจะออก 92 นะงวดเนี่ย เออ ของตุ๊ลุง 91 ลูก เออ เจ้า 91 92 นั่นน่ะ อ่ะ ขอตายตุ๊ลุงหน่อยอ่ะ อ๋อ อ๋อ ใครจะตอบก็ได้เลย เออ อย่างก็เดียวกั๋นเน่อ นะ นั่งก็ห้อย ยืนก็ห้อย ร้อยทั้งร้อยแต่ของก็จ่าย หัวใจ๋ตุ๊ลุงบ่ดีขึ้นนักนะ เออ ถามคนอื่นเนาะ ถามตุ๊ลุงตวยนะ บ่ได้ตอบ มันก็ตอบ ก็ตอบอันนั้นเนาะ บ่ใจ้ บ่ใจ้ของหยาบ นั่งก็ห้อย ร้อยทั้งร้อยเหมือนของป้อจาย นั่งก็ห้อย ยืนก็ห้อย ของป้อจายก็มี ของแม่ญิงก็มี เจ้า มันเป๋นอะหยังอ่ะ เป๋นต้นไม้ก็เป๋นอะหยังอ่ะ ใบ้บ่ได้ เออ ใบ้บ่ได้ แต่ว่าบ่ใจ้เรื่อง เออ เออ เจ้า เออ เออ ถ้าว่าเรื่องอย่างอั้นเจ้าไปตายตุ๊ลุงใด เฮ้ เออ แต่เนาะ น่าจะ บ่กล้าเนาะ มันบ่ใจ้ของดีลูก เอากั๋นเดี๋ยวถามเปิ้นเนาะ เจ้า ก็เดี๋ยวเปิ้นตอบ เออ เนาะ อย่างใด เออ เปิ้นเฉลยเนาะ เออ โชคดีเน่อ เออ ใผได้พ่องหา แม่ออก บ้านดงนะ บ้านดงเปิ้นถาม นั่งก็ห้อย ยืนก็ห้อย ร้อยตึงร้อยเป๋นของป้อจาย อะหยังอ้อ ฮัลโหล ฮัลโหล เออ เป๋นพระ เป๋นพระเหรอ เออ เออ พอรอดพอคงเลยเนาะ เออ โชคดีนะคนนายเน่อ เออ เออ ว่าอย่างใด บ้านดงอะ เปิ้นตอบว่าพระรอดพระคงห้อยคอว่ะ ฮัลโหล ไม้แขวนเสื้อเจ้าตุ๊ลุง ฮะ ไม้แขวนเสื้อเจ้า ไม้แขวนเสื้อ เจ้า อ๋อ ของแม่ญิงก็มีลูก เจ้า เปิ้นว่าร้อยตึงร้อยเหมือนของป้อจายว่ะ ผู้ลองถามเปิ้นเนาะ เออ เปิ้นตอบมาว่าพระรอดพระคงห้อยคอ ตี้ถูกกว่าแล้วเนาะ ตุ๊ลุง เออ ครับ เจ้าขอถามหน่อย เจ้าจะย้ายอันเจ้าตี้อันวันตี้ 29 วันเสาร์ได้ไหมเจ้า เออ เดือน 8 แล้วเนาะ วันตี้ 29 เดือนนี้ดับอันนี้เนาะ 4 8 12 เดี๋ยวศุกร์กับพุธได้ก่ะ วันเสาร์ได้ ย้ายบอกหื้อเปิ้นเน่อ เออ เดี๋ยว เออ ขึ้นเต้าตึงสี่ตวย เออ บอกเปิ้นเรื่องว่าหยัง เออ ใผได้แถมตอบมาเน่อ นั่งก็ห้อย ยืนก็ห้อย ร้อยตึงร้อยเป๋นของป้อจาย ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ มันคือ ติดใจ๋ เปิ้นไปเยียะก๋านบริษัทนะคะตุ๊ลุง ฮะ แล้วเปิ้นจะใส่ก๋องคอหั้นนะ นั่งก็ห้อย ยืนก็ห้อยนะ อะหยังเหรอ ตี้เปิ้นแต่งตั๋วดีๆ หน้อยอะ มันอยู่ตี้คอเปิ้นนะ มันก็ตึงห้อย ว่านั่งก็ตึงห้อย ไอ้เป๋นอัน อะหยังนะ เนคไทอะตุ๊ลุง อ๋อ เนคไท เนคไท เออ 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 เนาะ เออ เนาะ เจ้า แม่ญิงบ่ล้ำใส่เนาะ เจ้า เออ ยินดีเน่อ เจ้า ยินดี ยินดี ถ้าจะถูกละ ฮัลโหล ฮัลโหล ถูกอ่ะ คนตี้สามเนี่ยถูกเจ้า ฮะ คนตี้สาม คนตี้สามถูกเจ้า เนคไทน่ะ คนตี้ไหนบ่ฮู้น่ะตุ๊ลุง เออ บ่ได้ถามเปิ้น คนตี้สองก็ไม้แขวนเสื้อก็บ่ใจ้ลูก เออ เนคไทน่ะจ้ะตุ๊ลุง เออ เนาะ เจ้า ห้อยพระก็บ่ใจ้เนาะ บ่ใจ้ เออ เนคไท แม่ญิงก็ห้อยได้เหรอ ตี้เปิ้นเอาไปกรอบน่ะ เออ เนาะ เจ้า เออ แก้ แล้วก็อย่างไม้แขวนเสื้อ แขวนของแม่ญิงก็ได้ ของผู้ชายก็ได้ เออ แม่น แต่เนคไทนี่ส่วนมาก เออ ร้อยละ 80 เป๋นของป้อจายเนาะ เออ แม่นน่ะ เนคไท เจ้า ดีเน่อ เจ้า โอ้ บ้านหางดงนี่เก่ง เก่งตึงวันเน่อ นะ แล้วถ้าได้อู้กับตุ๊ลุงตึงวันก็จะเก่งขึ้น เก่งขึ้น เออ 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 เจ้า ตะกี้ฟังก่อ อธิบายธรรมะ อ๋อ ต๋อนแรกอะ เออ ฮัลโหล ลูกกุ๊กกักก็ฟังพ่อง เออ ได้ยินพ่อง บ่ได้ยินพ่อง เออ เจ้า พอดีขยับเสามาเนี่ย เออ ชัดเจนละ เจ้า เสาอากาศยังดี ตุ๊ลุง วันนี้วันพระ เออ วันศีล เออ ตุ๊ลุงปั๋นปอนยาวๆ นะเน่อ เออ ปั๋นปอนยาวๆ นั่งแค่นั่งไหว้อยู่หน้าวิทยุตึงวันเนาะ เออ แต่สักคำก่อนเนาะ เจ้า เจ้า ได้นะเจ้า เออ วันพระตรงกับวันศีล เออ บ่มีใผโทรมาเน่อ น้ำหยุด เออ ฮัลโหล เจ้า เออ ตุ๊ลุง เจ้า ตี้เจ้าถามแต่ว่า เปิ้นตี้เปิ้นตอบมาบ่ถูกเจ้า ระฆังเจ้า เออ ระฆังของเบนเยียบ เบนนี่แปลว่าระฆังค่ะ แต่มันเยียบอยู่แล้วอะ เออ ดังเหลือเปิ้นน่ะ เจ้า เยียบอยู่แล้ว เบนเยียบ เบนนี่แปลว่าดัง ระฆังอะ เจ้า เบนนี่แปลว่าระฆัง เออ โอ้ ภาษาอังกฤษมันอะ เยี่ยมนี่เยี่ยมยอดเนาะ เจ้า เยี่ยม เยี่ยม เบนเยียบ เบนเยียม ชาติไหนเนาะ ของชาติเบนเยียม ไปเอาเบนเยียมมันมาอู้ เออ มันเป๋นภาษาไทยเหรอ เออ ถ้าตุ๊ลุงถาม ตอบ อ๋อ ว่าไงเจ้า ประเทศหยังอยู่ในหัวรถยนต์อ๋อ ประเทศหยัง เออ จื้อมันอยู่ในหัวรถยนต์นั่น ประเทศหยังอ๋อ ญี่ปุ่น ฮะ ญี่ปุ่น ใช่เหรอ ประเทศคิวบา คาบิวอะ อ๋อ คาบิว อ๋อ มันอยู่ในหัว เออ แม่น แม่นนะ น่าจะ อย่างปี้ถามตุ๊ลุงเดี๋ยวนี้ เจ้า เออ เบนแปลว่าระฆัง เบนแปลว่าระฆัง เออ เบนเยียม เยี่ยมยอด เยี่ยมอยู่แล้วเนาะ เออ นั่นน่ะ เปลี่ยนไปเปลี่ยนมา ประเทศอะไรเอ่ย ชื่อมีหัวรถยนต์เนี่ย ประเทศคิวบา เจ้า คาบิว ปูอะไรมีหกขา ปูอะไร มีหกขา มีหกขา เจ้า ปูยัง เจ้า ก็ได้เจ้า เออ เจ้า นี่นะเจ้า เจ้า เจ้า ปูอะไรมีหกขา เออ ตุ๊ลุงจักใยหื้อเป๋นปี้เป๋นน้องกั๋นเน่อ ฮัลโหล ฮัลโหล ตุ๊ลุง เออ เออ กำถามของตุ๊ลุงนี่เน็ตเนาะ เออ ประเทศอะหยังอยู่ในหัวรถยนต์ เออ ประเทศอะไรมีชื่ออยู่ในหัวรถยนต์ น่าจะ เออ ประเทศคิวบา น่าจะคาบิวนั่นเนาะ คาบิว โทรบ่ตอนบ่ได้ ตุ๊ลุงฟัง มันกะ ฮะ ตุ๊ลุงฟังเฉลย เออ มันกะ แล้วก็จะทายตุ๊ลุงหันตาม เออ นี่ตี้หางดงนั่นเน่อ หางดงเนาะ เจ้า พระอะหยังตี้ตำรวจชอบยับ เออ พระอะไร ฮะ พระอะไรที่ตำรวจชอบจับนี่ เจ้า เนี่ยก็หาบ่ป้างแล้วดู ฮะ เออ เนี่ยละได้ละ เออ ดีดูแต๊ พระอะหยังอ้อ เออ พระตี้ตำรวจชอบยับ พระเอก พระโท พระหยังนะ คือคนอื่นตอบเนาะ เจ้า ใผตอบก็ได้เจ้า ตุ๊ลุงตึงว่าเยียะ ตอบบ่ได้ก็ว่าบ่ได้นะ เจ้า เออ อ้าว ใผตอบได้ตอบมาเน่อ ตอบหางดง พระตี้ตำรวจชอบยับ พระหยัง ฮัลโหล ไหว้สาครับ เออ พนันครับ เออ พนันกะ เออ เอา ปางม่วงเปิ้นตอบแล้วเน่อ การพนัน ถูกต้องละ เปิ้นใจ้ว่าพระเนาะ เปิ้นว่าพระ การพนันขันต่อ เออ ใผอยากอู้แถมอู้มาเน่อ ฮัลโหล ไหว้สาเจ้า เออ ตุ๊ลุงเจ้า เออ อันใค่ถามว่าวันนี้วันเป๋นวันเสียแล้วไปเปลี่ยนจื้อได้ก่อเจ้า เออ เป๋นหยังลูก เปลี่ยนจื้อ เป๋นหยัง อ๋อ พอดีลูกสาวเจ้าเปิ้นไปขอ ขอดวงเตียนตุ๊วัดดอยสะเก็ด แล้วเปิ้นบอกหื้อเปลี่ยนจื้อ แล้วก็ลูกสาวเปิ้นใค่ไปเปลี่ยนเนี่ยเจ้า เออ ไปเปลี่ยนเต๊อะ เป๋นหยัง อ๋อ เจ้า ขอบคุณเจ้าตุ๊ลุง ขอหื้อตุ๊ลุงหายไวๆ นะเจ้า เจ้า เจ้า เออ หวัดดี หวัดดี ฮัลโหล ครับ ท่านตุ๊ลุง ก็ ตะกี้เปิ้นว่าปูหยังมีหกแข้งนี่นะ เออ แล้วผมจะถามว่าปูหยังมีสองแข้ง ปูหยังมีสองแข้ง เออ ปลาแม่แดงเน่อ ล่าปลาแม่แดง เออ ล่าปลาแม่แดงเนาะ ครับ เออ ปูหยังมีสองแข้ง เออ เออ ครับ ก็ได้ถามเขาเนาะ ครับ ครับ เออ เอา ใผตอบได้ตอบเอาเนาะ ปูมีสองแข้ง แล้วก็ ปูอะหยังมีหกแข้ง แล้วตุ๊ลุงจะถามว่าปูอะหยังมีแข้ง สามกำก่อนเน่อ ฮัลโหล ฮัลโหลเจ้า เออ ปูสาดนอนคนเดียวเจ้า มีสองแข้ง ปูสาดนอนคนเดียวมีสองแข้ง เจ้า แล้วปูหกแข้งเหรอ ปูสาดนอนสามคน หกขา เออ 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 แล้วปูมีขาเหรอ ปูมีขา เออ ปูหยังมีขา ปูสาดไว้บ่ดายมีขา ใจ้ นอน ใจ้ ใจ้ อันนี้ของตุ๊ลุง ปูบ่มีแข้ง เจ้า ปูหยังอ้อ ปูทา ปูทาปลาทู ม่วนก่อ ตุ๊ลุงเนี่ยกำปวด กำปิดจะลิ้น นึกบ่ตันเจ้า โอ้ เจ็บท้อง เจ็บท้อง เจ้า ได้ยินนะเจ้า ตี้ไหนอะ ตี้ไหน เตาหินเจ้า ฮะ เตาหิน เจ้า เออ เจ้า ดีเจ้า เออ เออ จะถูกก็หา ปูสาดนอนน่ะ ปูมีสองตี๋นกับปูหกตี๋นน่ะ ฮัลโหล ฮัลโหล เออ ผมจะขอถามสักอย่างครับ อ๋อ แม่แจ่มเหรอ ไม่ใช่ครับ ฮะ เสียงเหมือนแม่แจ่ม อำเภอป้าวครับ อำเภอป้าวปู๊น ครับ โห บ้านหยังฮะ เดี๋ยวนะ บ้านหยัง อยู่บ้านหยัง ผมอยู่บ้านต้นลุงครับ ฮะ บ้านต้นลุง บ้านต้นลุง ครับ ประเดี๋ยวอยู่บ้านตุ๊ลุง ต้นลุง ได้ยินชัดว่ะ เมืองป้าวอะ ได้ยินชัดดีครับ เออ หัน หัน เดี๋ยวนะ เออ เออ ถามมา ตุ๊เจ้าต๋าดี จุ่งศรัทธาต๋าบอด เออ ถ้าไปบ่รอด ศรัทธาต๋าบอดจะจุ่งตุ๊เจ้าต๋าดีครับ เออ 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 อันนี้เป๋นกำโบราณนะเนาะ ครับ ก็มันก็บอกไว้ในตั๋วเนาะ ครับ ตุ๊เจ้าตี้มีความฮู้ ครับ จุ่งศรัทธาไป จุ่งศรัทธาต๋าบอดหื้อหันเนาะ ครับ ตุ๊เจ้าต๋าบอดไปบ่รอด จุ่งศรัทธาต๋าดี ฮะ เออ เออ คือบ่มีกำฮู้สักอย่างอะกะ ครับ เนาะ นั่นน่ะ เออ มันจะมาแนะนำเนี่ยเนาะ เออ เออ นั่นกะ แล้วก็อวดหลวกเหรอ ครับ เออ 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 ถ้าผมก็ถาม ตุ๊เจ้าบ่สน บ่ได้เว้ย เออ บ่ได้ คืนบ่ได้ว่ะ บ่ได้ ตอบบ่ได้ อาจ๋ารย์ตอบว่ะ คนดีจูงคนต๋าบ่ดี คนฮู้แนะนำหื้อคนบ่ฮู้ นั่นน่ะ แล้วคนบ่ฮู้ไปแนะนำคนฮู้ ครับ เออ มันคนละเรื่องเนาะ ครับ โอ้ ฟังกี่เตื้อละ ฟัง ผมฟังบ่อยๆ ครับ เออ ฟังตึง ตั้งแต่เจ้าแจ้งมา ผมฟังอยู่จะน่ารถ เออ โอ้ เสียงชัดแจ๋วคมดีขนาด เออ มันต้นลุงน่ะ ครับ ต้นลุงครับ แม่นตำบลหยังนี่ น้ำแพร่ ตำบลปะตุ้ม เออ ปะตุ้มปู๊นก่ะ ครับ โอ้ เหนือ ตะวันออกเมืองเป้าน่ะ ครับ บ้านบัวซ้อนน่ะก่ะ เออ บ้านบัวซ้อนปู๊น บ้านบัวซ้อน แจ่งซ้อน อ๋อ ครับ ไปตางนางแลปู๊นนะ ครับ เออ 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 บ้านบัวซ้อนนี่บ้านหยัง บ้านต้นลุงนะครับ ต้นลุงน่ะเนาะ ครับ ต้นลุงเกยไปเตสน์ปู๊นน่ะ บ่ได้มาก่ะ มาก่ะ ไปบ้านบัวซ้อนน่ะ มันมีงานหยังฮู้ เออ ตานหื้อป้อหื้อแม่หยังมาฮู้ แม่นละ แม่นละ เออ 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 หลายปี๋แล้วเนาะ อ๋อ หลายปี๋ละ 10 กว่าปี๋ละ ครับ ฝนตกก่อตางปู๊น ครับ ตรงนั้นครับ เออ แล้วตางปู๊นเป๋นลมก่อครับ อ๋อ ลมก็มี ฝนก็มีเฮา อันนี้เต็มมีลมอ่ะ ขัวตี้มี มี มันก็มีเป๋นบางตี้ เออ ครับ ขัวตี้มีปังนี่ฮู้หันละ ฮู้หันละ เออ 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 มันบ่ทนอ่ะจ๊ะ เออ มันแป๋งแคะลงไป เขาแป๋งอย่างใดลำเหลียว เออ โอ้โห แข้งลำบาก เออ แข้ง เออ แล้วไปเวียงเนี่ยได้ ไปตางปู๊นน่ะเนาะ ดีแล้ว เดี๋ยวนี้ดีแล้ว อ๋อ นั่นไง ครับ เออ ก็เดี๋ยวไปตางปีโก้งปู๊น อ๋อ ไปเจอกั๋นแต่งตั๋วแล้วเนาะ เออ ยินดีเนอะ ครับ เออ ขอบคุณครับ เออ เจริญ เจริญ เอาละเนาะ ป้อแม่ปี้น้องตังหลาย มันขวายละ ลุงจะลงวิหารตวย เออ ไปวัดพระสิงห์ อันศรัทธาก็มาเต็มวัดเต็มวาละวันนี้ เอา ฮัลโหล ฮัลโหล เออ ตอบหรือยัง ฮะ พระอะหยังน่ะ อะหยัง ตี้ว่าพระอะหยังตำรวจสอบนักน่ะ เออ พนัน ใจ้ แม่นละ ใจ้ เออ มีคนตอบบ่ได้เว้ย พม่า พม่ากะ เออ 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 โอ้ บ้านตุ๊ลุงนี่ก็มีอะ มาขายแรงงานเนี่ย บ่ยับลง บ่ยับลง ลองเปิ้นไปแจ้งก่อ เออ ถ้าแจ้งก็ยับอะ น่าจะ เออ เออ พม่าเนอะ พนันมันก็เลอะตึ๊ดๆ เออ ยับบ่หมดหรอก เออ เพราะว่าก็ตำรวจหันตึงเอา เจ้า เออ ถ้าอย่างพม่านี่ถ้ามีคนแจ้งเขาก็อยู่ได้นะ เออ อยู่ได้กะ พม่า เออ เจ้า โชคดีเนอะ เจ้า ตุ๊ลุงปั่นปอนยาวๆ นะ เออ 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 ขอหื้ออายุมั่นยืนยาว หิมาก้าขึ้น มีโชคมีลาภเนอะ วันนี้เป๋นวันดีทิฏฐิวิเศษ เป๋นวันอุโปสถศีล เดือน 7 แฮม 14 ค่ำ มาจุจอดลอดเถิงเติงเจ้าศรัทธา ปากั๋นได้ฟังพระธรรมเตสนา บุญกุศลตี้เกิดจากก๋านฟังธรรมเตสนาเมื่อเจ๊าวันนี้ ขอหื้อปกปักฮักษาป้อแม่ปี้น้อง หื้อปราศจากทุกข์โศกโรคภัยไข้เจ็บ เจริญด้วยอายุ วรรณะ สุขะ พละ ปรารถนาอันใดไว้ก็หื้อสมดังกำปรารถนา จุ่งเยื่องจุ่งประก๋านนั้น จุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ศรัทธารวมสามัคคี พี่น้องพระสิงห์ในแดนสถาน เจริญสุขศรัทธาสาธุชนพุทธบริษัททุกท่าน วัดพันอ้น ขอเชิญทุกท่าน รวมใจเป็นหนึ่งเดียว เพื่อทำบุญทอดผ้าป่าสามัคคี ร่วมกันสร้างพุทธมณฑลจังหวัดเชียงใหม่ ตั้งอยู่ที่บ้านโทกเสือ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในเนื้อที่ 190 ไร่ กำหนดทอดผ้าป่าสามัคคี ในวันพุธที่ 12 มิถุนายน 2567 เวลา 14 นาฬิกา ณ ศาลาอเนกประสงค์ อมรธรรมทัศน์ศรัทธาอุปถัมภ์ โดยวัดพันอ้นรับเป็นเจ้าภาพสร้างอาคารสองหลังคือ 1 อาคารสำนักงานพุทธมณฑลจังหวัดเชียงใหม่ ขนาดกว้าง 12 เมตร ยาว 16 เมตร 2 อาคารหอประชุมคณะสงฆ์จังหวัดเชียงใหม่ ขนาดกว้าง 12 เมตร ยาว 28 เมตร ใช้งบในการก่อสร้างจำนวน